คุณค่ะ ค่ะ น้องแตงโม รุ่งสยาม วาทะศิลป์นะคะ พี่น้องค่ะ ฝากไว้นำแหน่เด้อค่ะ ฝากเป็นลูกค่ะ ลูกอีพ่ออีแม่เฮาเบิดสู่ผู้สู่คนนะคะ ต้องการเอฟซีน้องๆ ด้วยนะคะ พี่น้องคะ เนี่ยค่ะ ลูกกำพร้า บ่มีพ่อบ่มีแม่นะคะ ค่ะ เพิ่นว่าอยากเป็นหมอลำค่ะ มาหัดร้องหัดลำค่ะ อยู่กับทีมงานรุ่งสยามวาทะศิลป์นะคะ พี่น้องฝากไว้ด้วย ลูกกำพร้า ลูกกำพร้า พ่อแม่ยังเบิด พ่อแม่มันปากันเนาะ มีแต่คนบ่เอามัน แล้วบ่ผู้จบผู้งามกะเดี้ยกะด้อเนาะ พี่น้องคะ ฝากเป็นลูกอีพ่ออีแม่นะคะ พี่น้องชาวสมุทรสาครนำแหน่เด้อค่ะ หนึ่งคน ไปอีหล่า ไปแต่งตัวถามมาลำให้พี่น้องเขาฟัง ค่ะ ตามไปด้วยค่ะ สดๆ จากบ้านนะคะ น้องแตงโม รุ่งสยามนะคะ เด็กสาวจากอำเภอเมือง จังหวัดบุรีรัมย์คนนี้ บ้านอยู่ไกลกันเติบอยู่หรอก แต่ว่าอยู่อำเภอเดียวกัน วันนี้มีนักร้องมาเซอร์ไพรส์ เซอร์ไพรส์ มาเซอร์ไพรส์พี่น้องสมุทรสาครนะคะ ลาลา